내 목숨을 가져가도 좋으니 저 사람만은 살려주시오. 동해의 먼 바다, 뭇에서 배로 한나절을 저어야 겨우 닿는 외딴 섬이 있었습니다. 그 섬에는 부모를 일찍 여의고 홀로 고기잡이로 살아가는 가난한 어부가 있었죠. 어느 폭풍우 치던 밤, 그의 낡은 그물에 무언가 신비로운 것이 걸려들었습니다. 거풍이 거짓말처럼 거친 이튿날 아침, 섬 기슭에는 낯선 처녀 하나가 밀려와 있었죠. 어부는 갈 곳 없는 그 처녀를 가엾이 여겨 제 오두막에 거두어 주었습니다. 그런데 그 처녀가 온 뒤부터 잔잔하던 바다가 까닭없이 사납게 비척이기 시작했죠. 이 처녀는 누구이며 온 바다가 뒤집혀서라도 감추려 한 비밀은 무엇이었을까요? 구독과 좋아요는 더 좋은 이야기를 만드는 힘이 됩니다. 그럼 지금부터 이야기를 시작하겠습니다. 옛날 옛적, 동해 먼 바다에 가리섬이라는 작은 섬이 있었습니다. 뭇에서 배로 한나절을 저어야 겨우 닿는 손바닥만한 외딴 섬이었죠. 섬에는 10가구가 될까 말까 한 어부들이 바다에 기대어 살았습니다. 그 가운데 해돌이라는 젊은 어부가 있었습니다. 나이는 22, 어깨가 다부지고 눈매가 맑은 총각이었죠. 해돌은 어려서 부모를 모두 여의고 홀로 자랐습니다. 거친 물길을 아버지를 잃고 그 이듬해 어머니마저 병으로 보냈죠. 물려받은 것이라곤 낡은 조각배 한 척과 해진 그물 한 벌이 전부였습니다. 그래도 해돌은 남을 원망하는 법이 없었습니다. 날이 밝으면 노를 저어 바다로 나가고 해가 지면 빈 물동이를 지고 돌아왔죠. 고기가 적게 잡히는 날에도 그는 크게 낙담하지 않았습니다. 바다가 오늘은 인색하시구나. 내일은 또 내일의 몫을 주시겠지. 그렇게 혼잣말을 하며 젖은 그물을 갈무리하곤 했습니다. 섬에서 해돌에게 가장 살가운 이는 곰치 영감이었습니다. 이른이 넘은 늙은 사공으로 소금기에 튼 주름진 얼굴을 한 노인이었죠. 곰치 영감은 일찍 혈혈단신이 된 해돌을 손자처럼 거두어 주었습니다. 금을 깁는 법도, 물때를 읽는 법도 모두 이 노인에게서 배운 것이었죠. 그날도 해돌은 빈 배를 저어 폭우로 돌아왔습니다. 곰치 영감이 바위에 걸터 앉아 곰방대를 물고 있었습니다. 오늘도 공쳤느냐? 예, 영감님. 잔챙이 몇 마리가 다해요. 해돌이 멋쩍게 웃으며 대답했습니다. 요 며칠 바다가 통 심상치가 않아. 내가 60해를 이 바다에서 늙었다만 이런 물빛은 좀채 본 적이 없느니라. 노인이 먼 수평선을 지그시 바라보았습니다. 과연 바다는 어딘가 낯설었습니다. 하늘은 맑은데 물결만 검붉게 뒤척였죠. 고깃대도 어디로 갔는지 그물에 걸리는 것이 없었습니다. 날이 굳으려나 봅니다. 글쎄다. 날씨 탓이면 차라리 다행이지. 곰치 영감은 무슨 말인가 삼키듯 곰방대만 빨았습니다. 해돌은 그 말뜻을 그때는 미처 헤아리지 못했죠. 그는 잡은 잔챙이 가운데 손바닥만한 놈 몇을 도로 바다에 던졌습니다. 너희는 더 자라서 오너라. 작은 것은 놓아주는 것이 해돌의 오랜 버릇이었습니다. 욕심을 부려 씨를 말리면 바다도 언젠가 등을 돌린다고 믿었죠. 곰치 영감은 그런 해돌을 흐뭇하게 바라보았습니다. 네, 그 마음씨 하나는 이 섬에서 제일이다. 바다도 다 보고 있느니라. 해돌은 그저 웃으며 노인을 부축해 일으켰습니다. 두 사람의 그림자가 노을에 길게 늘어졌습니다. 그 무렵 저 바다 밑에서는 아무도 모르는 일이 벌어지고 있었습니다. 하지만 뭇의 사람들은 그것을 알 길이 없었죠. 해돌은 여느 때처럼 빈 물동이를 지고 오두막으로 돌아왔습니다. 홀로 지피운 아궁이 불빛이 유난히 쓸쓸해 보이는 저녁이었습니다.
오늘도 하루가 저무는구나. 그는 낮은 소리로 중얼거리며 문을 닫았습니다. 외로움이 몸에 밴 지 오래였지만 그날따라 가슴 한 켠이 유난히 허전했죠. 다음 날도 그 다음 날도 바다는 좀처럼 고기를 내주지 않았습니다. 물결은 날이 갈수록 검붉게 거칠어졌죠. 멀쩡하던 하늘에 벼랑간 먹구름이 몰려들기도 했습니다. 섬 사람들은 저마다 불안한 낯빛을 감추지 못했습니다. 폭우에 모인 안악들이 수군거리는 소리가 바람에 실려왔죠. 해돌은 그 틈을 지나 곰치 영감의 오두막으로 향했습니다. 노인은 마루에 앉아 낡은 그물을 손보고 있었습니다. 영감님, 바다가 갈수록 사나워집니다. 아무래도 예사실이 아닌 것 같아요. 곰치 영감은 손을 멈추고 한참을 말이 없었습니다. 그러더니 낮고 무거운 목소리로 입을 열었죠. 해돌아, 너 검은 이무기 이야기를 들어본 적 있느냐? 검은 이무기요? 그래. 이 동해 깊은 골에 천년을 묵은 이무기가 산다는 이야기 말이다. 해돌은 처음 듣는 소리에 눈을 크게 떴습니다. 곰치 영감이 공방대를 내려놓고 천천히 이야기를 풀어놓았습니다. 이무기란 용이 되지 못한 근 뱀이니라. 천년을 채워 하늘로 오르면 비로소 용이 되는 것이지. 한데 그 검은 이무기는 마음이 사악하여 하늘이 승천을 허락지 않았느니라. 노인의 목소리가 점점 낮아졌습니다. 승천을 못한 이무기는 시커먼 원한 덩어리가 되어 바다 밑을 떠도느니라. 배를 뒤집고 어부를 삼키고 물을 뒤흔들어 재앙을 부르지. 그런 것이 정말로 있습니까? 내가 젊었을 적에 꼭 한 번 그놈이 날뛴 적이 있었느니라. 곰치 영감의 눈에 오래된 두려움이 스쳤습니다. 그의 바다가 지금처럼 검붉게 뒤척였지. 배의 12척이 하룻밤에 물속으로 사라졌느니라. 해돌은 저도 모르게 마른 침을 삼켰습니다. 한데 그때 동해 용왕님이 몸소 나서셨다는 이야기가 전해 오느니라. 용왕님이요? 그래. 용왕님이 여의주의 힘으로 그 이무기의 한쪽 눈을 멀게 하여 깊은 골에 가두셨다지. 노인이 제 왼쪽 눈을 손가락으로 짚어 보였습니다. 그놈은 그때부터 한쪽 눈이 멀어 애꾸가 되었느니라. 성한 눈 하나로 천년 세월을 원한만 키웠을 게다. 여의주라는 것이 그리도 대단한 것입니까? 여의주는 용왕님의 목숨이자 온 바다의 힘이니라. 그것만 손에 넣으면 이무기도 단숨에 용이 되어 하늘로 오를 수 있지. 하니 그놈이 천년 내내 노리는 것이 바로 그 여의주인 게다. 해돌은 등골이 서늘해지는 것을 느꼈습니다. 그럼 지금 이 바다가 사나운 것도 혹시 취. 함부로 입에 담는 게 아니니라. 곰치 영감이 황급히 해돌의 말을 막았습니다. 다만 이 늙은이 눈에는 그놈이 다시 깨어난 물빛으로 보이는구나. 그날 밤 해돌은 좀처럼 잠을 이루지 못했습니다. 창밖에서 파도가 짐승처럼 울부짖었죠. 애꾸 눈의 검은 이무기가 자꾸만 눈앞에 어른거렸습니다. 설마 그런 것이 정말로 있으려고? 그렇게 애써 마음을 다잡아 보았지만 가슴 밑바닥이 서늘했습니다. 하지만 해돌은 아직 알지 못했습니다. 그 오래된 전설이 며칠 지나지 않아 제 눈앞의 일이 되리라는 것을요. 며칠 뒤 기어이 큰 폭풍이 몰아쳤습니다. 하늘이 온통 먹빛으로 내려앉고 빗줄기가 화살처럼 쏟아졌죠. 섬 사람들은 모두 문을 걸어 잠그고 숨을 죽였습니다. 그런데 해돌은 그날따라 마음이 이상하게 술렁였습니다. 무언가가 자꾸만 그를 바다로 부르는 것 같았죠. 이 밤에 배를 띄우다니 미친 짓이지.
그렇게 생각하면서도 해돌은 도롱이를 걸치고 밖으로 나섰습니다. 폭우에 메어둔 조각배가 성남 물결에 사정없이 흔들리고 있었죠. 해돌은 배를 단단히 붙들려고 부두로 내려갔습니다. 그때 바로 발밑 그물에서 무언가 크게 요동쳤습니다. 낮에 쳐두었던 그물이 팽팽하게 당겨져 있었죠. 이 폭풍에 이만한 놈이 걸리다니. 해돌은 빗속에서 힘껏 그물을 끌어올렸습니다. 그런데 그물 속에서 눈부신 빛이 새어나오는 것이었습니다. 그것은 여태 본 적 없는 신비로운 물고기였습니다. 비늘이 무지개처럼 오색으로 빛났죠. 달빛도 없는 캄캄한 밤인데 그 몸에서 은은한 빛이 흘렀습니다. 세상에 이런 물고기가 다 있나. 해돌은 넋을 놓고 그 물고기를 바라보았습니다. 크기는 어린아이만 하고 지느러미가 비단결처럼 하늘거렸죠. 그런데 이상한 일이었습니다. 그 물고기의 눈에서 맑은 물방울이 뚝뚝 흘러내렸습니다. 마치 사람이 눈물을 흘리듯 말이죠. 너 지금 우는 것이냐? 해돌의 가슴이 알 수 없이 저릿해졌습니다. 물고기는 그물 안에서 파닥이며 애처롭게 해돌을 올려다보았습니다. 그 눈빛이 어찌나 간절한지 사람의 것과 다를 바 없었죠. 이런 귀한 놈을 잡았으니 팔면 큰 돈이 되겠구나. 문득 그런 생각이 스쳤습니다. 가난한 해돌에게는 평생 다시 없을 기회였죠. 하지만 눈물 흘리는 그 물고기를 보고 있자니 도무지 그럴 수가 없었습니다. 살려달라 애원하는 목숨을 어찌 돈과 바꾸랴. 해돌은 잠시 눈을 감았다가 이내 결심을 굳혔습니다. 그래. 너도 필시 어미가 있고 돌아갈 곳이 있겠지. 그는 품에서 칼을 꺼내 얽힌 그물을 조심스레 끊었습니다. 손끝이 떨렸지만 망설이지 않았죠. 가거라. 다시는 이런 그물에 걸리지 말고. 그러고는 두 손으로 물고기를 받쳐 바다로 놓아주었습니다. 물고기는 잠시 물 위에 머물며 해돌을 가만히 바라보았습니다. 그 오색 비늘이 빗속에서 유난히 곱게 빛났죠. 이윽고 물고기는 커다란 물보라를 일으키며 깊은 바다로 사라졌습니다. 그런데 참으로 신기한 일이 벌어졌습니다. 그토록 사납던 폭풍이 거짓말처럼 잦아들기 시작한 것입니다. 검은 구름이 걷히고 잔별이 하나둘 돋아났죠. 허, 이게 어찌 된 조화인가. 해돌은 어리둥절한 채 한참을 바다에 서 있었습니다. 젖은 옷자락 사이로 서늘한 바람이 스쳤지만 춥지 않았죠. 그는 알 수 없는 벅참을 안고 오두막으로 돌아왔습니다. 그 물고기가 누구였는지 그때는 꿈에도 알지 못한 채로 말이죠. 이튿날 아침 해돌은 여느 때처럼 바다로 나가려 폭우로 내려갔습니다. 밤새 폭풍이 지나간 바다는 거짓말처럼 잔잔했죠. 그런데 기슭 모래밭에 무언가 흰 것이 쓰러져 있었습니다. 저것이 무엇인가? 가까이 다가간 해돌은 그만 걸음을 멈췄습니다. 젊은 처녀 하나가 물에 젖은 채 모래 위에 쓰러져 있었던 것입니다. 옅은 물빛 저고리와 치마가 흠뻑 젖어 있었죠. 얼굴은 물빛처럼 맑고 검은 머리가 젖은 채 흩어져 있었습니다. 낭자, 정신 차리시오. 낭자. 해돌이 급히 처녀를 안아 일으켰습니다. 다행히 숨은 붙어 있었지만 몸이 얼음장처럼 차가웠죠. 해돌은 처녀를 들쳐업고 불이 나게 오두막으로 달렸습니다. 아궁이에 불을 지피고 마른 옷을 덮어주었지요. 한참 만에 처녀가 가느다란 신음과 함께 눈을 떴습니다. 여기가 어디인가요? 동해 가리섬이오. 기슭에 쓰러져 계셨소. 처녀는 낯선 천장을 이윽히 올려다보았습니다. 대체 어쩌다 이 먼 바다까지 떠밀려 오셨소? 처녀는 잠시 말이 없었습니다. 배가 풍랑을 만났어요. 저 혼자만 겨우 살아남은 모양이에요. 그렇게 대답하는 목소리가 어딘가 조심스러웠죠. 고생이 많으셨소.
우선 몸부터 녹이시오. 해돌은 따뜻한 미역국을 끓여 처녀 앞에 내놓았습니다. 처녀는 국을 물끄러미 바라보다가 가만히 수저를 들었지요. 낭자, 조남이 어찌 되시오? 여울이라고 해요. 여울. 물결처럼 고운 이름이오. 해돌이 멋쩍게 웃자 여울도 옅게 미소를 지었습니다. 그런데 해돌은 자꾸만 이상한 느낌이 들었습니다. 여울의 살결은 물기를 머금은 듯 은은히 빛났죠. 관자놀이 언저리에는 무지개 같은 어렴풋한 윤기가 어렸습니다. 어디서 본 듯한 빛인데 어디였더라? 해돌은 문득 어젯밤 놓아준 물고기를 떠올렸지만 이내 고개를 저었습니다. 사람과 물고기를 견주다니 내가 싫었구나. 여울은 며칠간 해돌의 오두막에 머물기로 했습니다. 말 곳도 없고 몸도 성치 않았으니까요. 낮이면 해돌은 바다로 나가 고기를 잡았습니다. 신기하게도 그가 놓아준 물고기가 있던 뒤로 고기가 제법 잘 잡혔죠. 여울은 오두막에 남아 살림을 갈무리했습니다. 손끝이 야무져 무면 빨래도 나물 무침도 척척 해냈죠. 다만 여울에게는 남다른 데가 있었습니다. 날마다 해 질녘이면 바닷가에 홀로 나가 오래도록 물을 바라보았죠. 그 뒷모습이 어찌나 쓸쓸한지 해돌은 차마 말을 붙이지 못했습니다. 아버님, 오라버니들, 다들 무고하신지요. 여울은 남모르게 그리움을 삼키며 파도를 헤아렸습니다. 무언가를 애타게 기다리는 사람의 눈빛이었죠. 해돌은 그런 여울이 안쓰러우면서도 자꾸만 마음이 쓰였습니다. 그렇게 여울이 섬에 머문 지 여러 날이 흘렀습니다. 처음엔 서먹하던 두 사람도 차츰 정이 들었죠. 해돌은 아침이면 여울이 싸준 주먹밥을 들고 바다로 나갔습니다. 저녁이면 여울이 포구까지 마중을 나오곤 했죠. 멀리서 배가 보이면 여울이 손을 흔들었습니다. 오늘은 많이 잡으셨어요? 그대가 싸준 밥을 먹었더니 힘이 절로 나더이다. 해돌이 씩 웃으며 물동이를 내려놓았습니다. 여울은 그 안을 들여다보고는 눈을 동그랗게 떴죠. 어머, 오늘도 가득이네요. 그대가 온 뒤로 바다가 후해졌소. 꼭 누가 고깃대를 내 그물로 몰아주는 것만 같단 말이오. 그 말에 여울이 슬며시 고개를 돌려 웃음을 감추었습니다. 실은 여울이 남몰래 물고기들을 불러준 것이었지만 해돌은 알리 없었죠. 두 사람은 나란히 모래길을 걸어 오두막으로 돌아왔습니다. 노을이 바다를 붉게 물들이는 저녁이었죠. 해돌님은 무섭지 않으세요? 이 넓은 바다에 홀로 나가는 것이요. 무섭기야 하지요. 허나 바다밖에 기댈 데가 없으니 어쩌겠소. 부모님도 바다가 데려가셨지만 나를 먹여 살린 것도 바다라오. 해돌의 목소리에 옅은 쓸쓸함이 배어 있었습니다. 외로우셨겠어요. 이제는 괜찮소. 그대가 곁에 있으니. 무심코 나온 말에 두 사람 다 얼굴이 붉어졌습니다. 여울은 얼른 화제를 돌리며 아궁이 앞에 앉았죠. 그날 저녁 두 사람은 오래도록 이야기를 나누었습니다. 해돌은 어릴 적 부모와 살던 이야기를 들려주었죠. 여울은 턱을 괴고 그 이야기에 귀를 기울였습니다. 해돌님은 참 따뜻한 분이세요. 그 작은 물고기 한 마리도 차마 못 팔고 놓아주신 분이니까요. 해돌이 흠칫 놀라 여울을 바라보았습니다. 내가 물고기를 놓아준 것을 어찌 아시오? 여울의 얼굴에 잠시 당황한 기색이 스쳤습니다. 저작거리 사람들이 하는 이야기를 얼핏 들었어요. 해돌은 고개를 갸웃했지만 더 캐묻지는 않았습니다. 이 외딴 섬에 저작거리가 있을 리 없다는 것도 그때는 미처 떠올리지 못했죠. 밤이 이슥해지자 여울이 조용히 밖으로 나갔습니다. 해돌이 살며시 뒤를 따라 나가 보니 여울은 또 바닷가에 서 있었죠. 달빛 아래 여울의 몸이 물빛으로 희미하게 빛나고 있었습니다. 여울이 나직이 노래를 흥얼거리자 놀라운 일이 벌어졌습니다.
검은 물결 사이로 물고기 떼가 몰려와 여우를 에워쌌지요. 은빛 비늘들이 달빛에 반짝이며 춤을 추었습니다. 저것이 사람이 할 수 있는 일인가? 해돌은 숨을 죽인 채 그 모습을 바라보았습니다. 두렵기보다는 이상하게도 가슴이 뭉클했죠. 이윽고 여울이 인기척을 느끼고 뒤를 돌아보았습니다. 거기 계셨어요? 여울의 얼굴이 새하얗게 질렸습니다. 놀라지 마시오. 그저 그대가 걱정되어 나왔을 뿐이오. 해돌이 천천히 다가가 여울의 곁에 섰습니다. 그대가 누구든 나는 상관없소. 그대는 내게 이미 소중한 사람이니. 여울의 눈에 그렁그렁 물기가 차올랐습니다. 무언가 말하려다 이내 입술을 깨물었죠. 이분께 내 정체를 밝히면 이분마저 화를 입을 텐데. 여울은 차마 진실을 꺼내지 못한 채 고개를 숙였습니다. 밀려왔다 밀려가는 파도만이 두 사람 사이를 채웠죠. 그러나 두 사람의 마음은 이미 걷잡을 수 없이 가까워지고 있었습니다. 하루는 바다가 유난히 맑고 잔잔했습니다. 해돌은 큰맘 먹고 여울을 배에 태워 바다 구경을 시켜주기로 했죠. 오늘은 고기잡이는 쉬고 그대와 바다나 한 바퀴 돌아봅시다. 정말요? 저 배 타는 거 처음이에요. 여울이 아이처럼 좋아하며 배에 올랐습니다. 해돌이 천천히 노를 젓자 조각배가 물살을 갈랐죠. 여울은 배전에 손을 담그며 환하게 웃었습니다. 물이 이렇게 반짝이는 걸 못해서 보니 또 다르네요. 그대 눈에는 무엇이든 곱게만 보이나 보. 두 사람은 나란히 앉아 눈부신 바다를 바라보았습니다. 갈매기가 뱃머리를 맴돌고 은빛 물고기가 물 위로 뛰어올랐죠. 해돌님은 나중에 어떻게 살고 싶으세요? 글쎄. 그저 이렇게 그대와 오래오래 살면 더 바랄 것이 없겠소. 작은 밭되기라도 일구고 아이들 웃음소리도 듣고 말이오. 무심코 그 말을 하고서 해돌은 얼굴을 붉혔습니다. 저도요. 저도 그런 소박한 삶이 참 좋아요. 여울의 목소리가 잔잔한 물결처럼 다정했습니다. 그런데 그때 멀쩡하던 하늘 한켠에 먹구름이 몰려들었습니다. 바람이 거세지며 잔잔하던 물결이 사납게 일렁이기 시작했죠. 이런, 갑자기 날이 굳어지는구려. 어서 돌아갑시다. 해돌이 급히 노를 저었지만 물살이 심상치 않았습니다. 배가 파도에 휩쓸려 위태롭게 기울었죠. 해돌님, 잠시만요. 여울이 조용히 배전에 손을 얹고 눈을 감았습니다. 그러고는 나직이 무언가를 읊조렸죠. 그러자 놀랍게도 사납던 물결이 서서히 잦아들었습니다. 먹구름이 흩어지고 배 둘레의 물이 거울처럼 잔잔해졌죠. 이것도 그대의 힘이오? 놀라셨지요? 아직은 이 정도는 할 수 있어요. 여울이 멋쩍은 듯 살며시 웃었습니다. 해돌은 새삼 여울이 예사 사람이 아님을 실감했죠. 하지만 두렵기는커녕 그런 여울이 더없이 소중하게 느껴졌습니다. 그대가 곁에 있으니 나는 세상 무서울 것이 없구려. 여울은 그 말에 가슴이 뭉클해졌습니다. 하지만 이내 옅은 그늘이 그 얼굴을 스쳤죠. 이분과 이렇게 살 수만 있다면 얼마나 좋을까. 허나 내 정체가 드러나는 날, 이 행복이 깨지지는 않을까. 여울은 애써 그 불안을 마음속 깊이 눌러 감추었습니다. 두 사람을 태운 배는 노을을 등지고 폭우로 돌아왔죠. 그날 저녁, 해돌은 여울의 손을 잡고 조용히 입을 열었습니다. 여울, 이 세상 끝까지 나와 함께 해주겠소? 여울의 눈에 그렁그렁 눈물이 맺혔습니다. 네. 무슨 일이 있어도 해돌님 곁을 떠나지 않을게요. 두 사람은 그렇게 말없이 서로의 손을 오래 맞잡았습니다. 그것이 폭풍이 몰아치기 전 두 사람이 나눈 가장 따뜻한 약속이었죠.
이튿날 아침, 여울은 어쩐 일인지 도로 밝아져 있었습니다. 지난밤의 일은 서로 말을 꺼내지 않기로 한 듯했죠. 해돌은 그저 여울이 곁에 있어주는 것만으로 고마웠습니다. 그날 해돌은 바다에서 유난히 고기를 많이 잡았습니다. 돌아오는 길에 그는 저작거리도 없는 섬에서 여울에게 줄 것을 궁리했죠. 변변한 놀이개 하나 사줄 형편도 못 되니 참으로 면목이 없구나. 그러다 문득 좋은 생각이 떠올랐습니다. 해돌은 포구의 바위 그늘에서 곱게 다른 자개 한 조각을 주었습니다. 오랜 세월 파도에 씻겨 무지개처럼 은은히 빛나는 조각이었죠. 그는 그것을 정성껏 갈고 다듬어 작은 놀이개로 만들었습니다. 그날 저녁 해돌은 쑥스러운 얼굴로 그것을 여울에게 내밀었습니다. 변변찮으나 그대에게 주고 싶어 만들었소. 여울은 그 자개 조각을 받아들고 한참을 말이 없었습니다. 무지갯빛으로 반짝이는 그것이 꼭 제 고향의 빛을 닮아 있었죠. 이렇게 고운 것을 정말 저 주시는 거예요? 그대만 좋다면. 여울의 눈시울이 붉어졌습니다. 그러더니 여울이 제 저고리 옷고름을 풀어 무언가를 꺼냈습니다. 손바닥 위에 놓인 것은 오색으로 빛나는 작은 비밀 한 조각이었죠. 바로 그 폭풍밤. 놓아준 물고기의 것과 똑같은 빛이었습니다. 그럼 저도 이것을 해돌님께 드릴게요. 이것이 무엇이오? 어찌 이리 곱소? 제게 가장 소중한 것이에요. 이것을 지니고 계시면 어떤 깊은 물속에서도 숨을 쉴 수 있어요. 해돌은 그 말을 그저 다정한 농으로만 여겼습니다. 허, 그럼 나는 이제 물귀신도 무섭지 않겠구려. 여울이 살포시 웃었지만 그 눈빛은 어딘가 애잔했죠. 이 비늘이 빛을 잃지 않는 한 저를 잊지 말아 주세요. 무슨 그런 말을. 내 어찌 그대를 잊겠소. 두 사람은 그 자개와 비늘을 서로 나누어 지녔습니다. 말은 없었지만 그것은 곧 서로의 언약이었죠. 그 무렵부터 두 사람은 부부처럼 정답게 지냈습니다. 섬 사람들도 흐뭇하게 두 사람을 바라보았죠. 곰씨 영감만은 여울을 볼 때마다 고개를 갸웃거렸습니다. 해돌아, 저 처자. 어딘지 예사 사람 같지가 않구나. 영감님도 참. 저리 참한 사람이 어디 흔합니까? 아니다. 저 아이 눈빛이 꼭 물속을 보는 것 같아. 노인은 무언가 걸리는 듯 말끝을 흐렸습니다. 하지만 해돌은 웃어넘기며 마음에 담지 않았죠. 그런데 그 행복도 오래가지는 못했습니다. 날이 갈수록 바다가 다시 심상치 않게 뒤척이기 시작한 것입니다. 멀쩡하던 하늘에 먹구름이 몰려들고 물결이 검붉게 끓어올랐죠. 여울의 낯빛도 그만큼 어두워졌습니다. 여울은 밤마다 바닷가에 나가 안절부절 물속을 살폈죠. 기어이 그자가 깨어난 것인가? 아버님이 위태로우신 것은 아닐까? 여울의 가슴에 불길한 예감이 검은 물처럼 차올랐습니다. 그리고 그 예감은 곧 무서운 현실이 되어 섬을 덮치게 됩니다. 그날 밤 여울은 좀처럼 잠을 이루지 못하고 뒤척였습니다. 바깥에서는 파도가 짐승처럼 울부짖고 있었죠. 견디다 못한 여울은 조용히 자리에서 일어났습니다. 문틈으로 새어든 달빛 아래 잠든 해돌의 얼굴을 오래 바라보았죠. 더는 이분을 속일 수가 없구나. 여울이 가만히 해돌을 흔들어 깨웠습니다. 해돌님, 드릴 말씀이 있어요. 해돌은 여울의 심각한 얼굴에 벌떡 몸을 일으켰습니다. 무슨 일이오? 낯빛이 어찌 이리 안 좋소? 놀라지 말고 들어주세요. 여울은 한참을 망설이다 어렵게 입을 열었습니다. 저는 사람이 아니에요. 해돌의 눈이 크게 흔들렸습니다. 저는 이 동해를 다스리시는 용왕님의 막내딸이에요. 그 폭풍 밤, 그물에 걸렸던 물고기가 바로 저였고요.
해돌은 그 자리에 얼어붙은 듯 아무 말도 하지 못했습니다. 놓아준 물고기의 눈물, 여울의 물빛 살결, 물고기를 부르던 노래, 흩어져 있던 조각들이 순식간에 하나로 맞춰졌지요. 그럼 그날 내가 놓아준 그 물고기가 네. 저를 살려주신 은인이 바로 해돌님이에요. 여울의 눈에서 맑은 눈물이 흘러내렸습니다. 인간 세상이 궁금해 몰래 바다를 나왔다가 그만 그물에 걸렸어요. 해돌님이 아니었다면 저는 그날 밤을 넘기지 못했을 거예요. 해돌은 떨리는 손으로 여울의 눈물을 닦아주었습니다. 그대가 용왕님의 따님이든 바다의 물고기든 무슨 상관이오. 내게 그대는 그저 여울, 내 정인일 뿐이오. 여울이 참았던 울음을 터뜨리며 해돌의 품에 안겼습니다. 하지만 여울의 얼굴에는 곧 짙은 근심이 드리웠죠. 해돌님, 실은 더 무서운 이야기가 있어요. 지금 저 바다가 사나운 것은 천년 묵은 이무기가 깨어난 탓이에요. 해돌은 곰치 영감에게 들은 검은 이무기의 전설을 떠올렸습니다. 애꾸눈의 그 검은 이무기 말이오? 알고 계셨군요. 그자가 아버님의 여의주를 노리고 있어요. 여의주만 손에 넣으면 그자는 곧바로 용이 되어 하늘로 오르지요. 그러면 이 동해는 그자의 발밑에서 영영재앙에 잠기고 말 거예요. 여울의 목소리가 두려움에 잘게 떨렸습니다. 그자는 저를 노리고 있어요. 제가 아버님의 딸이라 저를 잡으면 여의주를 얻을 수 있다고 여기니까요. 그럼 그대가 이 섬에 온 것도 도망쳐 온 것이에요. 하지만 이제 그자가 제 자취를 찾아낸 것 같아요. 그때였습니다. 오두막이 뿌리째 흔들릴 만큼 거센 바람이 몰아쳤습니다. 바다 저편에서 시커먼 물기둥이 하늘로 솟구쳐 올랐죠. 그 속에서 붉게 번뜩이는 외눈 하나가 섬을 노려보고 있었습니다. 왔어요. 그자가 왔어요. 여울의 얼굴이 배추장처럼 하얗게 질렸습니다. 해돌은 여울을 등 뒤로 감싸며 이를 악물었죠. 내 목숨을 걸고서라도 그대를 지키겠소. 그러나 상대는 사람의 힘으로 맞설 수 있는 것이 아니었습니다. 검은 이무기의 그림자가 온 섬을 뒤덮으며 다가오고 있었죠. 검은 물기둥이 삽시간에 폭우를 덮쳤습니다. 집채만한 파도가 오두막 앞마당까지 밀어닥쳤죠. 그 물결 위로 시커먼 이무기가 몸을 드러냈습니다. 먹빛 비늘이 번들거리고 한쪽 눈은 허옇게 멀어 있었죠. 청한 외눈만이 핏빛으로 이글거렸습니다. 여울, 거기 있었구나. 이무기의 목소리는 온 섬을 뒤흔드는 굵고 축축한 울림이었습니다. 용왕의 어린 딸이 한낱 인간의 오두막에 숨어 있을 줄이야. 곱게 따라오면 이 섬은 건드리지 않으마. 여울이 해돌의 앞을 막아서며 이무기를 노려보았습니다. 나를 잡아도 아버님은 결코 여의주를 내주지 않으실 것이다. 글쎄다. 하나뿐인 딸이 내 손아 귀에 있어도 그럴까? 이무기가 음험하게 웃으며 검은 안개를 뿜어냈습니다. 이 요괴야, 여울에게서 썩 물러가라. 해돌이 작사를 움켜쥐고 앞으로 뛰쳐나갔습니다. 하룻강아지가 겁이 없구나. 이무기가 꼬리를 한번 휘두르자 거센 물결이 해돌을 덮쳤습니다. 해돌은 그대로 마당 끝까지 나동그라졌죠. 해돌님, 여울이 비명을 지르며 해돌에게 달려가려 했습니다. 그 순간 검은 물줄기가 여울의 몸을 칭칭 휘감았죠. 놓아라. 이것을 놓지 못할까? 여울이 몸부림쳤지만 검은 물의 힘을 당해낼 수 없었습니다. 이무기가 여울을 바다 쪽으로 끌어당기기 시작했죠. 해돌이 피투성이가 된 몸을 일으켜 여울의 손을 붙잡았습니다. 안 돼요. 그대를 보낼 수 없소. 해돌님, 이 손을 놓으세요. 함께 죽어요. 실소, 죽어도 같이 죽겠소. 두 사람의 손이 맞잡힌 채 부들부들 떨렸습니다. 그러나 이무기의 힘은
산을 무너뜨릴 만큼 거셌죠. 맞잡은 손이 조금씩 미끄러졌습니다. 해돌님, 저를 잊지 마세요. 그 비늘이 빛나는 한, 저는 살아있는 거예요. 여울의 손끝이 마침내 해돌의 손에서 빠져나갔습니다. 여울, 여울. 여울의 몸이 검은 물기둥에 휩싸여 바닷속으로 사라졌습니다. 이무기의 외눈이 마지막으로 해돌을 비웃듯 번뜩였죠. 가련한 인간아, 헛된 정을 품었구나. 이윽고 물기둥이 꺼지고 바다는 아무 일 없었다는 듯 잠잠해졌습니다. 마당에 홀로 남은 해돌은 넋을 잃고 주저앉았습니다. 손안에는 여울이 준 오색 비늘만이 희미하게 빛나고 있었죠. 여울. 내가 반드시 그대를 데려오겠소. 해돌의 두 눈에서 뜨거운 눈물이 쏟아졌습니다. 멀리서 이 광경을 지켜본 곰치 영감이 절뚝이며 다가왔죠. 해돌아, 정신 차려라. 이대로 주저앉을 셈이냐? 영감님, 저는 여울을 데리러 저 바다로 가겠습니다. 사람이 어찌 용궁을 간단 말이냐? 헛된 소리 말거라. 방법이 있을 것입니다. 부디 저를 도와주십시오. 해돌의 눈빛에는 그 무엇도 꺾을 수 없는 결심이 서려 있었습니다. 한편 검은 이무기에게 끌려간 여울은 어찌 되었을까요? 이무기는 여울을 깊고 어두운 바다골에 소굴에 가두었습니다. 사방이 시커먼 바위로 둘러싸인 음산한 곳이었죠. 검은 물줄기가 여울의 온몸을 칭칭 올바매고 있었습니다. 나를 가두어 봐야 아무 소용없다. 아버님은 결코 여의주를 내주지 않으실 것이다. 글쎄, 과연 그럴까? 이무기가 성한 외눈을 번뜩이며 여울에게 다가왔습니다. 하나뿐인 막내딸이 이 어둠 속에서 쓰러져 가는데도 말이냐? 내 아비의 정이 그리 모질지는 못할 것이니라. 이무기의 목소리에는 음험한 자신감이 배어 있었습니다. 차라리 나를 죽여라. 온 바다를 팔아 나를 살리느니 허! 어린 것이 제법 당돌하구나. 이무기가 검은 물줄기를 조여 여울을 옥죄었습니다. 여울은 고통에 신음하면서도 눈빛만은 꺾이지 않았죠. 그 와중에도 여울의 마음에 떠오르는 것은 오직 한 사람이었습니다. 해돌님은 무사하실까? 부디 저 무모한 분이 나를 찾아 나서지 않았으면. 여울은 해돌이 제 걱정에 위험에 빠질까 그것이 더 두려웠습니다. 차라리 저를 잊고 못해서 평안히 사셨으면 좋으련만. 그렇게 빌면서도 여울은 문득 품속을 떠올렸죠. 해돌에게 준 오색 비늘이 아직 빛나고 있을지 궁금했습니다. 그 비늘이 빛나는 한, 저도 그분도 살아있는 것이겠지요. 여울은 그 신앗 같은 희망을 품고 어둠을 견뎠습니다. 그러던 어느 날 이무기가 다시 소굴로 돌아왔습니다. 내 아비에게 마지막 기회를 주러 가야겠구나. 여의주를 내놓지 않으면 내 목숨은 없는 줄 알아라. 무슨 짓을 하든 나는 두렵지 않다. 두렵지 않다. 곧 그 말을 후회하게 될 것이니라. 이무기가 소름 끼치는 웃음을 흘렸습니다. 이제 너를 앞세워 용궁으로 쳐들어갈 것이다. 내 아비가 보는 앞에서 여의주를 받아 내고야 말겠노라. 여울은 아버지와 용궁이 위태로워질 것을 생각하니 가슴이 미어졌습니다. 아버님, 부디 저를 버리셔야 해요. 저 하나 때문에 온 바다를 잃으시면 안 돼요. 여울의 두 눈에서 소리 없는 눈물이 흘러내렸습니다. 하지만 여울은 아직 알지 못했습니다. 바로 그 시각 해돌이 목숨을 걸고 용궁을 향해 오고 있다는 것은요. 검은 이무기가 여울을 앞세우고 소굴에 나섰습니다. 거대한 몸이 검은 물결을 일으키며 용궁으로 향했죠. 바다 밑 깊은 곳에서 마침내 모든 운명이 한자리로 모여들고 있었습니다. 곰치 영감은 밤새 해돌을 말렸습니다. 하지만 해돌의 결심은 조금도 흔들리지 않았죠. 날이 밝을 무렵 노인은 결국 긴 한숨을 내쉬었습니다. 내 고집을 누가 꺾겠느냐?
정 그러하다면 이 늙은이가 아는 것을 일러주마. 곰치 영감이 해도를 포구 끝 낡은 바위로 데려갔습니다. 예로부터 이 바위를 용궁 바위라 불렀느니라. 바다의 은혜를 입은 사람만이 여기서 용궁 길이 열린다 하였지. 바다의 은혜라니요? 내가 여태 바다에 베푼 것이 곧 은혜니라. 작은 목숨을 놓아주고 씨를 말리지 않은 그 마음 말이다. 해돌은 품에서 여울이 준 오색 비늘을 꺼내 들었습니다. 여울이 이 비늘을 지니면 깊은 물 속에서도 숨을 쉴 수 있다 하였습니다. 오, 그것이라면 용녀의 비늘이 분명하구나. 그 비늘을 물고 바닷속으로 뛰어들면 내 몸이 물기를 견딜 게다. 곰치 영감이 해돌의 두 손을 꼭 잡았습니다. 허나 명심하거라. 그 검은 이무기는 성한 눈이 하나뿐이니라. 용왕님도 옛날 그 한쪽 눈을 찔러 그 놈을 가두셨지. 그 놈을 이기려거든 반드시 그 성한 외눈을 노려야 하느니라. 해돌은 그 말을 가슴 깊이 새겼습니다. 외눈. 반드시 기억하겠습니다. 해돌은 작살 하나를 등에 단단히 둘러맸습니다. 그러고는 오색 비늘을 입에 물고 용궁 바위 끝에 섰죠. 발밑으로 시퍼런 물이 아득히 소용돌이 치고 있었습니다. 영감님, 반드시 여울과 함께 돌아오겠습니다. 오냐. 바다가 내 마음을 알아줄 게다. 부디 살아 돌아오너라. 해돌은 숨을 크게 들이켜고 검은 물 속으로 몸을 던졌습니다. 차가운 물이 온몸을 삼키며 아래로 끌어내렸죠. 그런데 참으로 신기한 일이 벌어졌습니다. 입에 문 비늘이 은은히 빛나자 물이 조금도 답답하지 않았습니다. 마치 묻에서 숨쉬듯 편안하게 물속을 헤엄칠 수 있었죠. 여울의 비늘이 정말로 나를 지켜주는구나. 해돌은 깊고 깊은 바닷속을 향해 힘차게 나아갔습니다. 빛 한 점 없던 물속이 점점 푸르게 밝아왔죠. 색색의 물고기 떼가 해돌의 곁에 스쳐 지나갔습니다. 그런데 저만치 앞에서 커다란 그림자 하나가 다가왔습니다. 이끼가 잔뜩 낀 등껍질을 진 늙은 거북이였죠. 개 섞어라. 인간이 어찌 이 깊은 바다에 들어왔느냐? 해돌은 거북이 말을 하자 깜짝 놀랐습니다. 저는 가리섬의 어부 해돌이라 합니다. 용왕님의 따님 여울을 구하러 용궁으로 가는 길입니다. 그러자 거북이 느릿느릿 해돌의 얼굴을 들여다보았습니다. 가리섬의 해돌이라. 오, 그대는 그때 그 어부가 아닌가? 그때라니요. 여러 해 전 그물에 걸린 늙은 거북 하나를 풀어준 일이 있지 않은가? 해돌은 문득 오래전 일이 떠올랐습니다. 젊은 시절 그물에 걸린 늙은 거북을 가엾이 여겨 놓아준 적이 있었죠. 그 거북이 바로 나요. 그대 덕에 나는 목숨을 건졌소. 나는 용궁의 승상이라오. 오늘 그 은혜를 갚게 되었구려. 거북 승상이 반가움에 눈시울을 붉혔습니다. 마침 잘 되었소. 내가 그대를 용궁까지 인도하리다. 참으로 고맙습니다, 승상님. 허나 용궁으로 가는 길은 험하다오. 세 개의 관문을 지나야 하는데 저마다 목숨을 건 시험이 기다리고 있소. 해돌은 두려움보다 오히려 마음이 단단해지는 것을 느꼈습니다. 여울을 위해서라면 10개의 관문이라도 지나겠습니다. 거북 승상은 그런 해돌을 대견하게 바라보았습니다. 좋소. 그 마음이라면 능히 해낼 수 있을게요. 두 사람은 함께 깊은 바다의 첫 관문을 향해 나아갔습니다. 얼마쯤 나아가자 앞을 가로막는 것은 거대한 소용돌이였습니다. 시커먼 물이 미친 듯이 휘돌며 모든 것을 빨아들이고 있었죠. 이것이 첫째 관문 검은 소용돌이라오. 힘으로 맞서면 뼈도 못 추리고 삼켜지고 만다오. 그럼 어찌 지나야 합니까?
소용돌이의 한가운데는 도리어 고요하다오. 두려움을 버리고 그 중심으로 곧장 뛰어들어야 하오. 해돌은 아득한 소용돌이를 바라보며 마른 침을 삼켰습니다. 한 걸음만 잘못 디뎌도 산산이 부서질 것 같았죠. 무서워 말자. 여울이 저 끝에서 나를 기다리고 있다. 해돌은 눈을 질끈 감고 소용돌이의 중심을 향해 몸을 던졌습니다. 거센 물살이 사방에서 그를 짓눌렀죠. 하지만 이를 악물고 중심으로 파고들었습니다. 그러자 정말로 소용돌이 한복판에 거짓말 같은 고요가 있었습니다. 해돌은 그 고요를 타고 무사히 소용돌이를 빠져나왔죠. 훌륭하오. 여느 장정도 넋을 잃고 삼켜지는 관문을 넘었구려. 여울을 생각하니 두려움이 사라졌습니다. 두 사람은 다시 깊은 바다를 나아갔습니다. 이윽고 눈앞에 산호가 우거진 아름다운 골짜기가 펼쳐졌죠. 그런데 어디선가 홀리는 듯한 노랫소리가 들려왔습니다. 바위 위에 아리따운 인어들이 앉아 노래를 부르고 있었죠. 조심하오. 이것이 둘째 관문 인어의 노래라오. 저 노래에 홀리면 넋을 잃고 영영 이 골짜기를 벗어나지 못한다오. 인어들의 노래는 참으로 감미로웠습니다. 그 노래는 해돌의 마음속 가장 약한 곳을 파고들었죠. 문득 노랫소리 사이로 익숙한 목소리가 섞여 들려왔습니다. 해돌님, 이리 오세요. 저 여기 있어요. 놀랍게도 그것은 여울의 목소리였습니다. 바위 저편에 여울의 모습이 어른거렸죠. 여울, 거기 있었소? 해돌이 반가움에 그쪽으로 헤엄쳐 가려 했습니다. 속지 마오. 저것은 그대의 마음을 훔쳐 만든 헛것이오. 해돌은 퍼뜩 정신이 들어 걸음을 멈췄습니다. 자세히 보니 그 여울의 눈에는 아무런 정이 담겨 있지 않았죠. 내 여울은 나를 저리 공허한 눈으로 보지 않는다. 해돌은 품속의 오색 비늘을 힘껏 움켜쥐었습니다. 내 여울은 오직 하나뿐이다. 헛것으로 나를 홀리지 마라. 해돌이 눈을 부릅뜨자 헛것은 물거품처럼 쓰러졌습니다. 인어들의 노래도 힘을 잃고 흩어졌죠. 장하오. 마음이 굳지 않고서는 넘지 못할 관문이었소. 제 마음속 여울이 저를 지켜주었습니다. 거북승상은 감탄한 얼굴로 해돌을 바라보았습니다. 이제 마지막 관문 하나가 남았소. 하나 마지막 관문이 가장 무섭다오. 부디 정신을 바짝 차리시오. 해돌은 작사를 고쳐주고 고개를 끄덕였습니다. 두 사람의 앞에는 검은 안개가 자욱한 골짜기가 기다리고 있었죠. 인어의 골짜기를 지나자 해돌은 온몸에 힘이 쭉 빠졌습니다. 두 관문을 잇따라 넘느라 성한 데가 없었죠. 작사를 쥔 팔이 저리고 숨이 자꾸만 가빠졌습니다. 승상님, 잠시만 쉬어 가야겠습니다. 해돌은 바위 그늘에 기대어 거친 숨을 몰아쉬었습니다. 무리도 아니오. 사람의 몸으로 여기까지 온 것만도 대단하오. 거북승상이 안쓰러운 눈으로 해돌을 바라보았습니다. 그때 사방에서 은빛 물고기 떼가 몰려들기 시작했습니다. 한둘이 아니라 온 바다를 뒤덮을 만큼 많은 물이었죠. 이 물고기들이 다 어디서? 물고기들은 해돌을 에워싸고 다정하게 몸을 비볐습니다. 창천한 자리를 부드러운 지느러미로 어루만졌죠. 신기하게도 물고기들이 스치고 지나간 자리마다 아픔이 가셨습니다. 허허, 이것 보오. 바다가 그대를 알아보는구려. 바다가 저를 안다니요? 그대가 여태 살려보낸 작은 목숨들이 바로 이 아이들이라오. 작다고 함부로 죽이지 않고 놓아준 그 마음을 바다가 다 기억하고 있소. 해돌은 그제야 깨달았습니다. 반창이를 도로 놓아주던 그 오랜 버릇이 헛되지 않았던 것입니다. 너희가 나를 도우러 온 것이냐? 물고기들이 대답하듯 해돌의 둘레를 빙글빙글 맴돌았습니다. 은빛 비늘들이 어두운 물속을 별처럼 환하게 밝혔죠.
지친 해돌의 몸에 어느새 새 기운이 차올랐습니다. 고맙구나. 이 은혜 결코 잊지 않으마. 불고고디들은 한동안 해돌의 곁을 지키다 스르르 흩어졌습니다. 마치 갈 길을 밝혀주듯 용궁 쪽으로 은빛 물길을 내면서요. 보시오. 그대가 베푼 것이 이렇게 돌아오는 것이라오. 욕심을 부려 씨를 말렸다면 오늘 이 도움도 없었을게요. 해돌은 새삼 가슴이 뜨거워졌습니다. 작은 것 하나 소홀히 하지 말라던 곰치 영감님 말씀이 옳았습니다. 해돌은 물고기들이 낸 은빛 물길을 따라 다시 힘차게 나아갔습니다. 지친 기색은 어느새 온데간데 없이 사라졌죠. 이제 저 물길 끝에 마지막 관문이 있어. 그것만 넘으면 용궁이라오. 부디 조금만 더 힘을 내시구려. 예. 여울이 저 끝에서 기다리고 있으니 무엇인들 못 넘겠습니까? 해돌의 두 눈에 다시금 굳센 빛이 돌아왔습니다. 바다가 그의 편이라는 것을 이제는 알았으니까요. 그동안 무심코 베푼 작은 자비들이 가장 힘겨운 순간에 큰 힘이 되어 돌아온 것입니다. 두 사람은 은빛 물길을 따라 마지막 관문을 향해 나아갔습니다. 검은 안개 속으로 들어서자 물이 얼음처럼 차가워졌습니다. 사방에서 음산한 기운이 스멀스멀 피어올랐죠. 여기는 이미 검은 이무기의 손이 뻗친 곳이오. 그자의 졸개들이 길목을 지키고 있을게요. 말이 끝나기 무섭게 안개 속에서 시커먼 그림자들이 솟아났습니다. 물귀신 같은 검은 졸개들이 해돌을 에워쌌죠. 인간 주제에 감히 어디를 넘보느냐? 여기서 뼈째 삼켜주나. 졸개들이 날카로운 이빨을 드러내며 달려들었습니다. 비켜라. 나는 여울을 데리러 가야 한다. 해돌이 작사를 휘두르며 맞섰습니다. 못해서 평생 그물과 작사를 다룬 그였죠. 팔심이 어찌나 센지 졸개들이 하나둘 물거품이 되어 흩어졌습니다. 하지만 검은 졸개들은 쓰러뜨려도 자꾸만 새로 솟아났죠. 끝이 없소. 이대로는 지쳐 쓰러지고 말게요. 과연 해돌의 숨이 점점 가빠졌습니다. 졸개들이 사방에서 그의 팔다리를 물고 늘어졌죠. 여기서 무너질 수는 없다. 그때 해돌의 품속에서 오색 비늘이 눈부시게 빛나기 시작했습니다. 여울의 비늘에서 뻗어나온 빛이 검은 졸개들을 사방으로 밀어냈죠. 으악, 이 빛은 용녀의 것이다. 물러나라, 물러나. 졸개들이 그 빛을 견디지 못하고 안개 속으로 달아났습니다. 여울, 그대가 이 먼 곳에서도 나를 지켜주는구려. 해돌은 가쁜 숨을 몰아쉬며 비늘을 가만히 쥐었습니다. 그 비늘이 그대와 여울을 잇는 끈이오. 여울 아씨의 마음이 그대를 향해 있는 한 그 빛은 꺼지지 않을게요. 이윽고 검은 안개가 걷히자 눈앞에 놀라운 광경이 펼쳐졌습니다. 저 멀리 자개와 산호로 지은 눈부신 궁궐이 솟아 있었죠. 바로 동해 용왕이 다스리는 용궁이었습니다. 다 왔소. 저곳이 용궁이라오. 해돌의 가슴이 벅차게 뛰었습니다. 하지만 용궁 또한 심상치 않았죠. 궁궐 곳곳에 검은 물안개가 감돌고 군졸들이 어수선하게 오가고 있었습니다. 큰일이오. 이무기가 벌써 용궁을 위협하고 있는 게 분명하오. 그렇다면 한시가 급합니다. 어서 안으로 드시지요. 두 사람은 용궁의 커다란 문을 향해 서둘러 나아갔습니다. 문을 지키던 군졸들이 창을 겨누며 앞을 막아섰죠. 웬 인간이냐? 감히 용궁에 발을 들이다니. 내가 승상이다. 이 사람은 용왕님을 뵈러 온 귀한 손님이니라. 거북승상이 앞으로 나서자 군졸들이 흠칫 물러섰습니다. 승상 어른이시라랴. 어서 드시지요. 거대한 자개문이 삐걱이며 천천히 열렸습니다. 그 안쪽에서 서늘하고도 장엄한 기운이 흘러나왔죠. 여울, 조금만 기다리시오. 내가 왔소.
해돌은 마른 침을 삼키며 용궁 안으로 발을 들였습니다. 용궁 안은 무태 그 어떤 궁궐보다 웅장하고 아름다웠습니다. 기둥마다 산호가 얽히고 벽에는 진주가 별처럼 박혀 있었죠. 천장에서는 물빛이 은은하게 흘러내렸습니다. 하지만 그 아름다운 궁궐에도 짙은 근심이 감돌고 있었죠. 시녀들은 넋을 잃은 채 서 있고 군졸들은 갑옷을 챙기느라 분주했습니다. 해돌은 거북심상을 따라 커다란 정전으로 들어섰습니다. 높은 자리에 산처럼 큰 위풍의 노인이 앉아 있었죠. 검푸른 용포를 두르고 흰 수염을 들이운 그가 바로 동해 용왕이었습니다. 이맛전에는 뿔의 자취가 어렸고 두 눈은 깊은 바다처럼 그윽했죠. 그런데 그 얼굴에는 짙은 시름이 드리워 있었습니다. 용왕님, 무태서 귀한 손님이 찾아왔사옵니다. 용왕이 무거운 눈을 들어 해돌을 내려다보았습니다. 한낱 인간이 어찌 이 깊은 용궁까지 들었단 말이냐? 그 목소리는 산이 울리는 듯 묵직했습니다. 해돌은 그 위험에 눌리지 않고 무릎을 꿇어 예를 갖추었죠. 소인은 가리섬의 어부 해돌이라 하옵니다. 용왕님의 따님 여우라 씨를 구하러 왔사옵니다. 그 말에 용왕의 눈썹이 꿈틀했습니다. 여우를 구한다고? 네가 무슨 수로 내 딸을 구한단 말이냐? 이 아비도 온 용궁의 군사도 그 이무기를 어쩌지 못하고 있거늘. 그래도 소인은 포기할 수 없사옵니다. 여우라 씨는 소인에게 목숨보다 소중한 사람이옵니다. 용왕의 얼굴에 노기가 서렸습니다. 닥치거라. 용왕의 딸과 한낱 어부가 정을 통하다니 될 법한 소리냐? 썩 물러가구라. 인간 따위가 낄 자리가 아니니라. 곁에 있던 거북심상이 조심스레 아뢰었습니다. 용왕님, 이 사람이 바로 여우라 씨를 그물에서 구해준 은인이옵니다. 또한 저를 옛날에 살려준 이도 이 사람이옵니다. 용왕의 눈이 흔들렸습니다. 하지만 이내 고개를 저으며 목소리를 높였죠. 은혜는 은혜고 신분은 신분이니라. 내 딸은 용궁의 공주다. 무퇴 어부에게 줄 수는 없느냐? 소인은 여우라 씨를 아내로 달라 청하러 온 것이 아니옵니다. 그저 아 씨가 저 검은 이무기의 손에서 무사하기만을 바랄 뿐이옵니다. 아 씨를 구할 수만 있다면 소인의 목숨 따위는 아깝지 않사옵니다. 그 말에는 조금의 거짓도 없었습니다. 용왕은 한참을 말없이 해돌을 내려다보았죠. 인간의 눈빛에서 그리 고든 마음을 본 것은 참으로 오랜만이었습니다. 딸을 아끼는 이 아비의 마음과 조금도 다르지 않구나. 용왕의 굳은 얼굴이 조금씩 누그러졌습니다. 내 마음만은 참으로 갸륵하구나. 허나 지금은 딸의 정을 논할 때가 아니니라. 용왕이 무거운 한숨을 내쉬며 사정을 털어놓았습니다. 그 이무기가 여우를 볼모로 잡고 여의주를 내놓으라 협박하고 있느니라. 여의주를 내주면 그 자는 용이 되어 온 세상을 물바다로 만들 것이다. 허나 내주지 않으면 내 딸을 해치겠다 하는구나. 용왕의 목소리가 처음으로 가늘게 떨렸습니다. 상갔던 위험 뒤에 딸을 잃을까 두려워하는 한 아비가 있었죠. 용왕님, 소인에게 방도가 있사옵니다. 방도라니 무슨 방도 말이냐? 그 이무기는 성한 눈이 하나뿐이라 들었사옵니다. 소인이 그 외눈을 노려 그자의 틈을 열겠사옵니다. 그 틈에 용왕님께서 여의주의 힘으로 그자를 치시면 되옵니다. 용왕의 눈이 번쩍 빛났습니다. 과연 옛날 내가 그자를 가둔 것도 그 한쪽 눈을 찔러서였다. 허나 그러려면 누군가 그자에게 가장 가까이 다가가야 하느니라. 그것은 곧 죽음을 각오해야 하는 일이다. 소인이 하겠사옵니다. 해돌은 한치의 망설임도 없이 대답했습니다. 목숨을 잃을지도 모르는 일이거늘 어찌 그리 선뜻 나서느냐. 여우라 씨가 없는 삶은 소인에게 이미 죽은 것이나 다름없사옵니다. 용왕은 한동안
그 젊은 어부를 물끄러미 바라보았습니다. 이윽고 자리에서 천천히 일어나 해돌에게 다가왔죠. 인간아, 네 이름이 무엇이라 하였느냐? 해돌이라 하옵니다. 해돌아, 오늘 이 아비가 너를 믿어보겠다. 용왕이 해돌의 어깨에 커다란 손을 얹었습니다. 그 손끝에서 따뜻한 기운이 해돌의 온몸으로 스며들었죠. 내 딸을 부탁하마. 해돌은 뜨거운 것이 목을대를 치미는 것을 느꼈습니다. 목숨을 걸고 아씨를 지키겠사옵니다. 그때 궁궐 밖에서 천지를 뒤흔드는 굉음이 울려 퍼졌습니다. 검은 물결이 용궁의 담을 넘어 밀려들기 시작했죠. 큰일입니다. 이무기가 쳐들어옵니다. 마침내 검은 이무기가 여우를 앞세우고 용궁으로 들이닥친 것입니다. 용궁의 자개문이 굉음과 함께 산산이 부서졌습니다. 그 사이로 집채만한 검은 이무기가 몸을 밀고 들어왔죠. 먹빛 비늘에서 물이 뚝뚝 떨어지고 성한 외눈이 핏빛으로 이글거렸습니다. 그 앞에는 검은 물줄기에 온몸이 묶인 여울이 끌려오고 있었죠. 여울의 얼굴은 파리하게 야위어 있었습니다. 여울. 해돌이 저도 모르게 여울을 향해 달려나갔습니다. 여울도 해돌을 알아보고 눈을 크게 떴죠. 해돌님, 어찌 여기까지? 안 돼요. 위험해요. 어서 도망치세요. 여울의 눈에서 굵은 눈물이 흘러내렸습니다. 죽음보다 두려운 것은 해돌마저 여기서 잃는 것이었죠. 호! 저 하룻강아지가 여기까지 기어 들어왔구나. 이무기가 성한 외눈으로 해돌을 훑어보며 음험하게 웃었습니다. 가련한 인간아, 제 발로 죽을 자리를 찾아왔느냐? 이무기가 여울을 묶은 검은 물줄기를 스르르 조였습니다. 여울이 고통에 신음하자 해돌의 눈에 불이 일었죠. 그 손을 놓아라. 여울을 놓으란 말이다. 놓아달라. 그럼 값을 치러야지. 이무기가 커다란 머리를 용왕에게로 돌렸습니다. 용왕, 여의주를 내놓아라. 여의주를 바치면 내 딸은 살려주마. 허나 반시진 안에 내놓지 않으면 이 계집의 숨통부터 끊어주겠노라. 용왕의 얼굴이 참담하게 일그러졌습니다. 여의주를 내주면 온 세상이 물에 잠기고 내주지 않으면 딸을 잃는 노릇이었죠. 이 간악한 놈, 어찌 그런 짐승만도 못한 짓을 하느냐? 짐승만도 못하다. 나를 이 꼴로 만든 것이 누구인데? 이무기의 목소리에 천년묵은 원한이 서렸습니다. 천년을 채우고도 하늘에 오르지 못한 이 서름을 내가 아느냐? 내가 내 눈을 멀게 하여 나를 이 어둠에 쳐넣었지. 이제 그 여의주로 한 내가 용이 되어 내 자리를 빼앗을 것이니라. 이무기가 광기 어린 웃음을 터뜨렸습니다. 영궁의 벽이 그 웃음소리에 부르르 떨렸죠. 여울이 안간힘을 다해 소리쳤습니다. 아버님, 저 때문에 여의주를 내주시면 안 돼요. 저 하나 죽어온 바다를 지킬 수 있다면 그리하세요. 기특한 소리를 하는구나. 허나 내 뜻대로는 안 될 것이다. 이무기가 이번에는 해돌에게로 외눈을 돌렸습니다. 그러더니 뜻밖에도 음성을 부드럽게 바꿨죠. 인간아, 내 너에게 한 가지 제안을 하마. 저 용왕을 설득해 여의주를 내게 넘기도록 하거라. 그리하면 내 계집을 고이 살려 너와 함께 무트로 돌려보내주마. 그것은 달콤한 회유였습니다. 여울을 살려 무트로 돌아갈 수 있다는 말이었죠. 해돌의 마음이 순간 흔들렸습니다. 여울만 살릴 수 있다면. 아니, 그럴 수는 없다. 하지만 해돌은 임의 고개를 세차게 저었습니다. 어림없는 소리 마라. 내게 여의주가 들어가면 온 세상이 도탄에 빠질 것이 아니냐. 내 여울 하나 살리자고 세상을 팔 수는 없다. 어리석은 놈! 정을 미끼로 던졌더니 마다하는구나. 이무기의 부드럽던 낯빛이 삽시간에 흉악하게 일그러졌습니다. 그렇다면 좋다.
회유가 통하지 않으면 힘으로 빼앗을 뿐이니라. 이무기가 거대한 꼬리를 치켜들어 용궁을 후려쳤습니다. 산호 기둥이 우지끔 무너지고 진주벽이 와르르 쏟아졌지요. 용궁 군졸들이 창을 들고 맞섰지만 검은 물결에 힘없이 쓸려갔습니다. 모두 물러서지 마라. 여의주를 지켜야 한다. 그러나 천년 묵은 이무기의 힘은 실로 무시무시했습니다. 마침내 용왕과 이무기의 여의주를 건 최후의 싸움이 시작되었습니다. 용궁은 순식간에 아수라장이 되었습니다. 검은 물결이 정전을 휩쓸고 산호 기둥이 곳곳에서 무너져 내렸죠. 용왕과 이무기가 맞붙는 사이 해돌은 여울에게로 다가가려 안간힘을 썼습니다. 무너진 기둥과 검은 물줄기를 헤치며 한 걸음씩 나아갔죠. 여울, 조금만 참으시오. 내가 지금 가겠소. 마침내 해돌이 검은 물줄기에 묶인 여울의 곁에 다다랐습니다. 해돌님, 어쩌자고 이 위험한 곳까지. 그대를 두고 나 혼자 어찌 살겠소. 해돌이 여울을 묶은 검은 물줄기를 손으로 붙잡고 안간힘을 썼습니다. 하지만 그 물줄기는 사람의 힘으로는 종처럼 끊어지지 않았죠. 소용없어요. 저 여의주가 아니고선 이걸 풀 수 없어요. 여울의 눈에 눈물이 그렁그렁 맺혔습니다. 해돌님, 저는 괜찮으니 부디 몸을 피하세요. 실소. 나는 그대와 함께 이 자리를 벗어날 것이오. 해돌이 여울의 뺨을 두 손으로 감쌌습니다. 우리 함께 무트로 돌아가 100년애로 하기로 약속하지 않았소. 그 약속, 나는 아직 지키지 못했소. 여울의 얼굴 위로 굵은 눈물이 흘러내렸습니다. 네. 꼭 지켜주세요. 저도 끝까지 포기하지 않을게요. 두 사람의 이마가 잠시 맞닿았습니다. 아수라장 한복판에서 그 순간만은 온 세상이 고요한 듯했죠. 그때 저편에서 용왕과 이무기가 맞붙는 굉음이 다시 크게 울렸습니다. 해돌은 여울을 지키려면 저 싸움의 흐름을 바꿔야 함을 알았죠. 여울, 내 반드시 저놈의 틈을 열고 돌아오겠소. 해돌님, 조심하세요. 부디 무사하셔야 해요. 해돌은 여울의 손을 꼭 한번 쥐었다 놓았습니다. 그러고는 작사를 고쳐잡고 이무기를 향해 달려나갔죠. 그 뒷모습에는 그 무엇도 꺾을 수 없는 결의가 서려 있었습니다. 여울은 두 손을 모아주고 해돌의 무사를 빌고 또 빌었습니다. 이제 이무기를 무너뜨릴 마지막 승부만이 남아 있었습니다. 용왕이 두 손을 높이 치켜들자 손끝에서 눈부신 빛이 뻗어나왔습니다. 그 빛은 용왕의 품에서 나온 영롱한 구슬, 바로 여의주였죠. 여의주가 뿜어낸 빗줄기가 검은 이무기를 정면으로 후려쳤습니다. 그아! 이무기가 고통에 몸부림치며 검은 안개를 토해냈습니다. 하지만 천년 묵은 이무기도 호락호락하지 않았죠. 이무기가 거대한 몸을 틀어 용왕을 향해 꼬리를 내리쳤습니다. 용왕이 휘청하며 여의주를 쥔 손을 떨구었죠. 검은 물결과 여의주의 빛이 정전 한복판에서 맞부딪혔습니다. 용궁 전체가 지진이 난 듯 뒤흔들렸죠. 두 힘은 좀처럼 승패가 갈리지 않았습니다. 용왕은 늙었고 이무기는 원한으로 미쳐 있었죠. 시간이 흐를수록 용왕의 숨이 가빠지고 빛이 흐려졌습니다. 이놈의 힘이 천년 새 이토록 자랐단 말이냐? 하하! 늙은 용왕아! 이젠 내 시대는 끝났느니라. 이무기가 마지막 힘을 짜내어 용왕을 벽으로 몰아붙였습니다. 용왕의 손에서 여의주가 튕겨나가 바닥을 굴렀죠. 바로 그 순간이었습니다. 멀찍이서 때를 노리던 해돌이 앞으로 달려나갔습니다. 지금이다. 지금이 그 틈이다. 이무기는 용왕을 몰아붙이느라 해돌을 미처 보지 못했죠. 해돌은 등에 맨 작사를 힘껏 움켜쥐었습니다.
곰치 영감의 말이 귓가에 쟁쟁하게 울렸죠. 그놈을 이기려거든 반드시 그 성한 외눈을 노려야 하느니라. 해돌은 이무기의 성한 외눈을 똑바로 노려보았습니다. 그 외눈은 지금 용왕에게만 쏠려 무방비로 드러나 있었죠. 여우라, 이 한 번에 모든 것을 걸겠다. 해돌은 온 힘을 다해 이무기의 등을 타고 올랐습니다. 미끄러운 비늘을 붙들고 성한 눈을 향해 기어 올랐죠. 이무기가 뒤늦게 낌새를 채고 몸을 뒤틀었습니다. 이 하찮은 것이 감히 하지만 이미 늦었습니다. 해돌은 이무기의 눈앞에서 작사를 높이 치켜들었죠. 이것이 여울과 온 바다를 지키는 한방이다. 해돌은 있는 힘을 다해 작사를 성한 외눈에 내리꽂았습니다. 날카로운 작살이 이무기의 눈 깊숙이 박혔죠. 그아! 천지가 찢어지는 듯한 비명이 온 용궁을 뒤흔들었습니다. 이무기의 성한 눈에서 검은 피가 폭포처럼 쏟아졌죠. 마침내 이무기는 두 눈을 모두 잃고 눈이 멀어버렸습니다. 내 눈이 이 인간 놈 갈갈이 찢어 죽이겠다. 눈먼 이무기가 미쳐 날뛰며 사방으로 꼬리를 휘둘렀습니다. 그 서슬에 해돌이 등에서 튕겨나가 바닥에 나동그라졌죠. 해돌의 입에서 붉은 피가 흘렀습니다. 하지만 그가 만든 틈은 결코 헛되지 않았죠. 이무기가 눈이 멀어 허둥대는 사이 온 정전에 큰 빈틈이 생긴 것입니다. 해돌이 길을 열었다. 이때다. 용왕이 바닥에 구르던 여의주를 향해 손을 뻗었습니다. 그런데 여의주는 용왕의 손이 닿기엔 너무 멀리 있었죠. 오히려 그것은 검은 물줄기에 묶인 여울의 발치에 굴러가 있었습니다. 모두의 시선이 여의주와 여울에게로 쏠렸습니다. 그리고 여울은 조용히 그 여의주를 내려다보고 있었죠. 여울은 발치에 굴러온 여의주를 물끄러미 바라보았습니다. 그 순간 여울의 마음속에 한 가지 결심이 섰죠. 내 목숨으로 저자를 막을 수 있다면 여울은 온 힘을 다해 몸을 묶은 검은 물줄기를 끊어냈습니다. 놀랍게도 그 물줄기가 여울의 손끝에서 스르르 풀렸죠. 용왕의 딸인 여울에게도 여의주에 응하는 힘이 흐르고 있었던 것입니다. 여울은 떨리는 손으로 여의주를 집어들었습니다. 영롱한 구슬이 여울의 손 안에서 눈부시게 타올랐죠. 여울, 안 돼요. 그것은 너무 위험하오. 해돌이 피투성이 몸을 일으키며 소리쳤습니다. 여울이 해돌을 돌아보며 슬프게 미소 지었죠. 해돌님, 저를 구하러 이 먼 곳까지 와주셔서 고마워요. 이제는 제가 해돌님과 이 바다를 지킬 차례예요. 여울아, 아니 된다. 여의주의 힘을 다 쓰면 네 목숨이 위태롭다. 용왕이 다급하게 외쳤지만 여울은 고개를 저었습니다. 아버님, 그동안 못난 딸을 키워주셔서 고마웠어요. 부디 이 딸을 용서해 주세요. 여울의 두 눈에서 맑은 눈물이 주르륵 흘러내렸습니다. 그러고는 여의주를 두 손에 꼭 끌어쥐었죠. 천년 묵은 검은 이무기여. 다시는 이 바다를 넘보지 마라. 여울이 외치자 여의주에서 하늘을 찌르는 빛기둥이 솟구쳤습니다. 그 눈부신 빛이 눈먼 이무기를 사정없이 휘감았죠. 이곳은 안 된다. 안 돼. 이무기가 발버둥 쳤지만 여의주의 빛에서 벗어날 수 없었습니다. 빛은 이무기의 검은 몸을 조금씩 조여가두기 시작했죠. 천년을 기다린 내가 이렇게 쓰러질 수는 없다. 이무기는 마지막 발악으로 여울에게 검은 이빨을 들이댔습니다. 하지만 눈이 먼 그 이빨은 애꿎은 허공만 물어뜯었죠. 제 욕심에 눈멀고 제 이빨에 제가 걸려 넘어진 셈이었습니다. 여의주의 빛이 마침내 이무기를 완전히 삼켜버렸습니다. 검은 이무기는 한 덩이 검은 돌이 되어 깊고 깊은 바다골로 가라앉았죠. 천년의 원한이 그렇게 캄캄한 바다 밑에
영영 봉인된 것입니다. 온 용궁을 뒤덮었던 검은 물 한 개가 거짓말처럼 거쳤습니다. 무너졌던 산호기둥 사이로 맑은 물빛이 다시 흘러들었죠. 이무기가 봉인되었다. 우리가 이겼다. 군졸들이 함성을 질렀습니다. 하지만 그 기쁨도 잠시였죠. 여의주의 빛을 모두 쏟아낸 여울이 스르르 무너져 내린 것입니다. 해돌. 님. 여울은 마지막 말을 잊지 못하고 바닥에 쓰러졌습니다. 그 몸에서 물빛으로 빛나던 기운이 쓰러지고 있었죠. 여울, 정신 차리시오. 여울. 해돌이 여울에게 달려가 그 여인 몸을 끌어안았습니다. 여울의 손에서 여의주는 이미 빛을 잃고 잿빛으로 식어 있었지요. 이 아이가 제 실력을 모두 태워버렸구나. 용왕이 비틀거리며 다가와 딸의 얼굴을 어루만졌습니다. 상갔던 용왕의 두 눈에서 굵은 눈물이 떨어졌죠. 여울의 숨결이 점점 여려지고 있었습니다. 물빛으로 막던 살결이 창백하게 식어갔죠. 여울, 눈을 뜨시오. 내가 여기 있소. 해돌이 여울의 손을 제 두 손으로 꼭 감쌌습니다. 그 손이 얼음장처럼 차가워 해돌의 가슴이 무너져 내렸죠. 해돌. 님. 곁에 계셨군요. 여울이 힘겹게 눈을 떠 해돌을 올려다보았습니다. 이렇게 마지막으로 얼굴을 볼 수 있어. 다행이에요. 마지막이라니, 그런 말 마시오. 나는 그대와 백년해로 하려고 이 먼 바다까지 온 것이오. 해돌의 눈에서 뜨거운 눈물이 여울의 뺨 위로 뚝뚝 떨어졌습니다. 저는 이제 용녀도 사람도 아니에요. 실력을 다 써버려 곧 물거품이 되어 사라질 거예요. 안 돼요. 그대 없이 나 혼자 어찌 살란 말이오. 해돌은 여울을 끌어안은 채 하염없이 흐느꼈습니다. 지켜보던 용궁 시녀들도 저마다 옷소매로 눈물을 훔쳤죠. 해돌이 문득 용왕을 향해 무릎을 꿇었습니다. 용왕님, 소인의 목숨을 가져가십시오. 소인의 목숨을 바쳐서라도 여울 아씨를 살려 주십시오. 해돌이 이마를 바닥에 조아리며 애원했습니다. 소인은 이 사람 없이는 살아갈 수가 없사옵니다. 해돌의 어깨가 서럽게 들먹였습니다. 소인이 가진 것이라고 낡은 배 한 척과 이 목숨 하나뿐이옵니다. 그 보잘것없는 것이 남아 전부 바치겠사오니 부디 아씨마는. 해돌은 끝내 말을 잇지 못하고 흐느꼈습니다. 곁에서 지켜보던 거북승상도 눈물을 훔쳤죠. 용왕님, 이 사람의 정성이 참으로 지극하옵니다. 하늘도 이런 마음은 저버리지 않을 것이옵니다. 용왕은 딸과 그 젊은 어부를 번갈아 바라보았습니다. 딸을 위해 제 목숨을 서슴없이 내던지는 인간의 마음이었죠. 네, 저 아이를 신분으로만 재었구나. 정이란 신분도 종도 가르지 못하는 것을. 용왕의 굳은 마음이 마침내 눈 녹듯 풀렸습니다. 해돌아, 내 목숨은 거두지 않겠다. 대신 이 아비가 남은 힘을 모두 내어 저 아이를 살려보마. 용왕이 여울의 이마에 커다란 손을 얹었습니다. 다만 한 가지, 네가 알아두어야 할 것이 있느니라. 내 힘으로 저 아이를 살리면 저 아이는 온전한 인간이 되느니라. 다시는 용녀로 돌아올 수도, 이 용궁으로 올 수도 없게 되지. 용왕의 목소리가 애처롭게 잠겼습니다. 이 아비는 하나뿐인 딸을 영영 무트로 떠나보내는 것이니라. 해돌은 그 말의 무게에 가슴이 저릿했습니다. 용왕님, 그리하시면 아씨와 다시는. 그래도 살아만 있어준다면 이 아비는 그것으로 족하다. 죽어 사라지느니 무태서라도 웃으며 사는 편이 낫지 않겠느냐. 용왕의 눈에서 굵은 눈물이 흘러 여울의 뺨에 떨어졌습니다. 그 눈물이 닿자 여울의 몸에서
은은한 빛이 피어올랐죠. 가거라 내 딸아. 인간으로 태어나 부디 행복하여나. 용왕의 손끝에서 따뜻한 기운이 여울에게로 흘러들었습니다. 용왕의 흰 수염이 그 사이 눈에 띄게 새었죠. 제 힘을 딸에게 모두 내어주고 있었던 것입니다. 이윽고 여울의 창백하던 뺨에 발그레한 핏기가 돌아왔습니다. 차갑던 손끝에도 사람의 온기가 스며들었죠. 아, 버님. 여울이 가느다란 숨을 몰아쉬며 눈을 떴습니다. 그 눈은 이제 물빛이 아닌 여느 사람의 맑은 눈이었죠. 여울이 깨어나자 해돌은 참았던 울음을 터뜨렸습니다. 여울, 정말 살아났구려. 정말 살아났어. 해돌이 여울을 와락 끌어안았습니다. 여울도 이제 사람의 온기가 도는 두 팔로 해돌을 마주 안았죠. 해돌님, 저 정말 살아있는 거지요? 그렇소. 이제 그대는 나와 같은 사람이오. 두 사람은 한참을 그렇게 서로를 부둥켜 안고 놓지 못했습니다. 지켜보던 용궁 사람들도 눈시울을 붉혔죠. 이윽고 여울이 아버지 용왕을 돌아보았습니다. 용왕의 흰 수염은 어느새 백발이 성성하게 새어 있었죠. 아버님, 저 때문에 그 귀한 힘을 다 쓰셨어요. 괴념치 마라. 딸이 살았는데 이 아비가 무엇을 아까워하겠느냐. 여울이 용왕에게 다가가 그 큰 손을 붙잡았습니다. 이제 다시는 아버님을 뵐 수 없다니. 여울의 눈에서 굵은 눈물이 쏟아졌습니다. 울지 마라 내 딸아. 몸은 멀어져도 정이야 어디 끊어지겠느냐. 네가 묻해서 웃으며 사는 것이 이 아비에겐 가장 큰 기쁨이니라. 용왕이 딸의 등을 다정하게 어루만졌습니다. 상갔던 위험 뒤에 딸을 떠나보내는 아비의 애틋함이 가득했죠. 해돌아, 이리 오너라. 해돌이 용왕 앞에 공손히 무릎을 꿇었습니다. 내 이제 이 아이를 내게 맡기노라. 평생 아끼고 위하여 이 아이가 눈물 짓는 일이 없게 하여라. 목숨을 다해야 씨를 아끼겠사옵니다. 용왕님의 은혜 평생 잊지 않겠사옵니다. 용왕이 흡족한 얼굴로 고개를 끄덕였습니다. 곁에 있던 거북 승상도 눈물을 글썽이며 다가왔죠. 해돌, 그대는 참으로 귀한 사람이요. 내 그대를 묵까지 무사히 데려다 주리다. 승상님께도 큰 신세를 졌습니다. 신세라니. 옛날 그대가 내게 베푼 은혜에 견주면 아무것도 아니라오. 용왕이 마지막으로 잿빛으로 식은 여의주를 집어들었습니다. 이 여유주는 이제 힘을 다하였구나. 허나 이것이 온 바다를 구하고 내 딸을 살렸으니 헛되이 쓰러진 것이 아니니라. 용왕은 그 여의주를 용궁 깊은 곳에 고이 모셨습니다. 언젠가 다시 천년의 세월이 흐르면 새빛이 깃들기를 바라면서요. 이윽고 작별의 순간이 다가왔습니다. 아버님, 부디 강령하세요. 오냐. 가거라 내 딸아. 부디 행복하여라. 용왕은 차마 발길을 돌리지 못하는 딸을 다정히 떠밀었습니다. 여울과 해돌은 몇 번이고 뒤를 돌아보며 용궁을 나섰죠. 거북승상의 넓은 등에 올라 두 사람은 무틀 향해 떠올랐습니다. 용궁의 불빛이 점점 멀어지며 푸른 물속으로 아득해졌죠. 여울은 아버지가 있는 바다 밑을 오래도록 바라보았습니다. 슬픔과 기쁨이 뒤섞인 참으로 애틋한 이별이었죠. 거북승상의 등에 실려 두 사람은 왔던 길을 거슬러 올랐습니다. 인어의 골짜기도 검은 소용돌이도 이제는 잔잔하기만 했죠. 이무기가 봉인되자 온 동해가 제 빛을 되찾은 것입니다. 물빛은 다시 맑고 푸르렀고 물고기 떼가 반갑게 두 사람을 배웅했습니다. 이윽고 저 위쪽으로 희미한 햇살이 어른거렸습니다. 다 왔소. 저 이가 그대들의 묻히라오. 두 사람의 머리가
마침내 물 밖으로 솟아올랐습니다. 눈부신 아침 햇살이 두 사람을 따뜻하게 감쌌지요. 바로 가리섬 앞바다였습니다. 해돌님, 우리가 정말 돌아왔어요. 그렇소. 이제 아무도 우리를 갈라놓지 못하오. 거북슨상이 두 사람을 포구 바위 위에 조심스레 내려놓았습니다. 나는 이제 용궁으로 돌아가야 하오. 부디 두 사람 오래오래 정답게 사시구려. 승상님, 이 은혜 결코 잊지 않겠습니다. 아버님을 잘 부탁드려요, 승상님. 염려 마오. 내 용왕님을 정성껏 모시리다. 거북슨상은 몇 번이고 뒤를 돌아보며 물속으로 사라졌습니다. 두 사람은 승상의 모습이 보이지 않을 때까지 손을 흔들었죠. 그때 포구 저편에서 누군가 절뚝이며 달려왔습니다. 바로 곰치 영감이었죠. 해돌아, 해돌이 아니냐? 곰치 영감의 주름진 얼굴이 눈물로 범벅이 되어 있었습니다. 영감님, 해돌이 달려가 노인을 와락 끌어안았습니다. 이 녀석아, 살아 돌아올 줄 알았다. 네, 그럴 줄 알았어. 내가 바다로 뛰어든 뒤로 이 늙은이가 밤낮으로 빌었느니라. 노인은 해돌의 등을 두드리며 하염없이 울었습니다. 그러다 곁에 선 여우를 보고는 눈을 크게 떴지요. 오, 여울 아씨도 무사하셨구요. 영감님, 덕분이에요. 영감님이 길을 일러주지 않으셨다면 해돌님은 저를 못 찾았을 거예요. 허허, 이 늙은이가 한 것이 뭐가 있다고. 곰치 영감은 두 사람을 번갈아 보며 연신 고개를 끄덕였습니다. 그래, 그 검은 이무기는 어찌 되었느냐? 여울이 여의주로 깊은 바다 고래 영영봉인했습니다. 오, 장하다. 이제 이 바다에 다시 평화가 찾아오겠구나. 과연 바다는 더없이 잔잔하고 넉넉해졌습니다. 며칠 사이 고기가 그물이 찢어지도록 잡히기 시작했죠. 섬 사람들은 두 사람의 이야기를 전해 듣고 저마다 감탄했습니다. 처음엔 여우를 신기해하던 이들도 이내 다정한 이웃으로 맞아주었죠. 여울은 무태 살림을 하나하나 배워나갔습니다. 손끝이 야무진 여울은 무엇이든 금세 익혔죠. 해돌님, 저 이제 바느질도 제법 늘었어요. 허허, 그대는 못하는 것이 없구려. 두 사람의 웃음소리가 오두막에 끊이지 않았습니다. 외롭던 해돌의 집에 비로소 온기가 가득 찼죠. 곰치 영감은 그런 두 사람을 볼 때마다 흐뭇하게 곰방대를 물었습니다. 바다가 결국 내 착한 마음에 복을 주었구나. 내 젊었을 적 그 검은 바다를 떠올리면 아직도 아찔하다만 이제는 이 늙은이도 두 다리 뻗고 눈을 감을 수 있겠구나. 영감님은 오래오래 저희 곁에 계셔야지요. 맞아요. 저희가 정성껏 모실 테니 강령하셔야 해요. 곰치 영감은 두 사람의 말에 껄껄 웃으며 눈시울을 붉혔습니다. 해돌은 그런 노인을 바라보며 여울과 함께 환하게 웃었습니다. 얼마 뒤 섬에서는 큰 잔치가 벌어졌습니다. 바로 해돌과 여울의 혼례였죠. 곰치 영감이 나서서 혼례를 손수 채비해 주었습니다. 내 살아생전에 우리 해돌이 장가가는 것을 다 보는구나. 노인은 제 자식을 여의는 듯 연신 눈물을 훔쳤습니다. 섬 사람들도 저마다 없는 살림에 정성을 보탰지요. 관악들은 떡을 찌고 어부들은 큰 고기를 잡아왔습니다. 포구마당에 멍석이 깔리고 색색의 등이 내걸렸죠. 여울은 마을 안악들이 지어준 고운 다홍치마를 입었습니다. 연지 곤지를 찍은 여울의 모습이 어찌나 고운지 온 마을이 감탄했죠. 해돌도 깨끗한 새도포를 차려입고 여울 곁에 섰습니다. 그대가 이리 고우니 내가 다 눈이 부시오. 해돌님도 오늘따라 참 늠름하세요. 두 사람은 마주서서
서로에게 큰 절을 올렸습니다. 맞잡은 손끝이 잔잔한 떨림으로 이어졌죠. 그 모습을 지켜보던 곰치 영감이 축원의 말을 건넸습니다. 먼 바다 용궁에서 온 새색 씨와 이 섬의 착한 총각이 부부가 되었느니라. 두 사람 검은 바다를 함께 건넌 인연이니 무엇인들 못 이기겠느냐. 부디 백년해로 하며 아들딸 낳고 오래오래 살거라. 마을 사람들이 왁자하게 손뼉을 치며 축하했습니다. 두 분, 만복을 누리시오. 이런 경사가 또 어디 있겠는가? 포구마당은 밤늦도록 웃음과 노래로 흥청이었습니다. 그날 밤바다는 유난히 잔잔하고 다정했죠. 문득 여울을 바다를 바라보며 나직이 속삭였습니다. 아버님, 저 오늘 혼례를 올렸어요. 부디 지켜봐 주세요. 그 순간 잔잔하던 바다 위로 은빛 물고기 떼가 뛰어올랐습니다. 마치 용왕이 딸의 혼례를 축복하듯 말이죠. 여울의 눈에 뜨거운 것이 차올랐지만 그 얼굴엔 미소가 어렸습니다. 장인어른께서 우리를 보고 계신가 보. 네. 분명 기뻐하고 계실 거예요. 두 사람은 나란히 서서 오래도록 밤바다를 바라보았습니다. 그렇게 해돌과 여울은 부부가 되어 새 살림을 꾸렸습니다. 해돌은 날마다 바다로 나가 고기를 잡았고 여울은 정성껏 살림을 돌보았죠. 두 사람의 오두막에는 늘 웃음이 끊이지 않았습니다. 이듬해 봄에는 옥동자가 태어나 집안의 경사가 겹쳤죠. 곰치 영감은 그 아이를 손자처럼 어르며 남은 세월을 행복하게 보냈습니다. 허허, 이 늙은이가 이런 복을 다 누리는구나. 아이의 웃음소리가 오두막을 가득 채웠습니다. 한때 그토록 외롭던 해돌의 집이었지만 이제는 더없이 따뜻한 보금자리가 되었죠. 여울은 이따금 바닷가에 나가 먼 바다를 그리운 눈으로 바라보곤 했습니다. 하지만 그 눈빛에는 이제 슬픔보다 잔잔한 감사가 담겨 있었죠. 곁에는 언제나 해돌이 다정하게 함께 서 있었으니까요. 세월은 물처럼 흘렀습니다. 해돌과 여울은 검은 머리가 팥뿌리가 되도록 정답게 살았지요. 자식들을 낳아 길러 시집장가를 보내고 손주들의 재롱을 보며 늙어갔습니다. 두 사람은 단 하루도 서로에게 목소리를 높이는 일이 없었죠. 검은 바다를 함께 건넌 인연이 그만큼 깊고 단단했던 것입니다. 곰치 영감은 두 사람의 효도를 받으며 천수를 누리고 눈을 감았습니다. 해돌과 여울은 노인을 친부모처럼 정성껏 장사 지냈죠. 어느 고요한 저녁, 여울이 나이근함에서 무언가를 꺼냈습니다. 바로 그 옛날 해돌에게 주었던 오색 비늘이었죠. 그런데 무지개처럼 빛나던 그 비늘이 어느새 빛을 잃어 있었습니다. 이제는 그저 곱게 다른 조가비처럼 은은한 윤기만 남았죠. 해돌님, 이 비늘도 이제 여느 조개 껍데기가 다 되었네요. 그대가 온전한 사람이 되었다는 뜻이겠지요. 해돌이 여울의 흰머리를 다정하게 쓸어넘겼습니다. 저는 조금도 아쉽지 않아요. 용녀의 힘을 다 내어주고 얻은 것이 해돌님과의 삶이니까요. 여울이 해돌의 어깨에 가만히 머리를 기댔습니다. 두 사람은 그 빛바랜 비늘을 소중히 함에 도로 넣어두었죠. 그것은 두 사람이 처음 만난 그 폭풍밤을 기억하는 정표였습니다. 여울은 이따금 바닷가에 나가 먼 바다를 바라보았습니다. 아버님, 이 딸은 참으로 행복하게 살고 있어요. 그럴 때면 잔잔한 물결이 다정하게 기슭을 어루만졌죠. 마치 먼 바다의 용왕이 딸의 안부에 답하듯 말입니다. 그 뒤로 가리섬 앞바다는 늘 잔잔하고 고기가 넉넉했습니다. 큰 풍랑도 검은 이무기의 재앙도 다시는 그 섬을 넘보지 못했죠. 사람들은 용왕의 딸을 아내로 맞은 착한 어부의 이야기를 오래도록 전했습니다. 작은 목숨 하나를 차마 팔지 못한 그 마음이 온 바다를 구한 것이라고요.
먼 훗날 늙은 해돌과 여울은 어느 봄날 나란히 눈을 감았다고 합니다. 두 사람이 세상을 뜨던 날에도 바다는 더없이 잔잔했다지요. 사람들은 그 부부가 용궁으로 돌아가 다시 만났으리라 믿었습니다. 손주들은 할아버지에게 들은 그 이야기를 다시 제 손주에게 들려주었죠. 그렇게 용왕의 딸과 어부의 이야기는 오늘날까지 전해 매려옵니다. 참된 정의란 제가 가진 가장 귀한 것을 아낌없이 내어주는 데서 이루어집니다. 그리고 그런 마음 앞에서는 바다도 하늘도 스스로 길을 비켜주는 법이죠. 다음 영상을 빠르게 만나보시려면 좋아요와 구독을 눌러주세요. 지금 화면에 나오는 더 재미있는 영상들도 함께 해주세요. 그럼 모두 행복한 하루 보내세요. 감사합니다.